เต็มตี้อันนี้ ลน กิ๋นข้าวต้มอิ่มหนำสำราญ เจิญปี้น้องมาฟังเสียงซอเสียงปี่ บ่าอ้ายพรชัย อ้ายเขาจะซอเต็มตี้ กู้ท่องวันนี้จะโดนปี่ก๋องพัง ยอ ยอก่อน ใจเย็นๆ ตี้กำซอน่ะเว้ย เจ้าเฮยจะขออภัยละเจ้าใหญ่นายคุณ และจะขอบพระคุณเป๋นคนอาบุญอาคนบาป มาซอเมื่อเจ๊า ฮับก้าเจ้าภาพ คนบุญจะเมากับคนบาปจะเมางม มาต้องกิ๋นตำเต้าละอ้ายจะเอายำหก ตกห้าหมกละอ้ายจะจดลาบขม หูมีเอาไว้ฟัง หูดังมีไว้ดม แป๋งมือเอาไว้งม แป๋งก้นเอาไว้ตวง จะจวนเอาตั๋วมาซอย แตงบัวก๋านจ้อยก๋านซอ ถ้ามันบ่มีรสชาติ จ้อผักกาดก็ยังอาศัยบ่าขาม มันมีข้อจังมีโจค มีโรคจังมีธรรม มีก้องแก้งอาขาจ๋ำ แล้วมันต้องมีกั๋นเก่า มีเมื่อคืนแล้วมันต้องมีเมื่อวันนะ มีพญามันก็ยังต้องมีพระเจ้า ว่าก๋านจ้อยก๋านซอ มีตึงออกตึงเข้า ซอบทขี้เหล้า ก็มีละตึงฮ้ายตึงดี ตึงสูนกั๋นสะปะ ขี้เหล้ากับพระมันอยู่คนละสี ซอปัดจงละสกปรกโลกี คนเฮาจะคดหนี บ่าวจีจะคดเข้า ตั๋วป้อจาย อ้ายเขาละจะเป๋นคนก่อ นี่ละน้อง เก๊าละนาย ขี้เหล้ากับธรรมะ มันคนละโลกนะอ้าย มันก็แบ่งแยกกั๋นเลยกะ ในมนต์ละซอดีๆ ก็ขอหื้อมีสาระ ถ้าซอโอ้ยซอฮะ แล้วมันก็ล้าสมัย มีแม่ญิงก็ยังมีป้อจาย บ่าเจ้าจะเยียะจาดใด เพราะพระพรหมเปิ้นสร้าง ฮ้ายก็ยังอู้กับดี มีละกู้อันปันยัง นี่ละน้อง นั้นละนา ก่อนตี้จะซอจะขอละสุมาแม่ป้าลุงอา ตึงศรัทธาเจ้าภาพ เฮาก็ชอบบุญ เฮาก็โหมตังบาป ถ้าจะซอสุภาพก็ห้ามเอาหยาบมาสูน เอามาปนหน่อยบ่ บ่ได้ เน่อเจ้า สัตว์โลกตี้ได้เกิดใหญ่มา เป็ดไก่หมูมา ยังมีตัณหากิเลส มนุษย์ญิงจาย ถ้าบ่มีใผร่วมเพศ แผ่นดินตึงประเทศมันตึงบ่มีคน เปิ้นตึงว่าธรรมละคู่กั๋นกับโลก ปี้น้องไปโขดนะฟังด้วยเหตุผล แม่ญิงนอนหงาย ป้อจายขี้บ่นนะ ถึงมีแม่หัวขนนะ เกิดมาบนโลกนี้ หัวขนนั่นไง ขนตังหัว ขนลุ่ม ลุ่มก็แม่นนะ แม่นอยู่เนาะ แล้วจะจวนเอาปี้มาจา กล่าวอ้างคนเฮาเกิดมาได้ศึกษาสัพพะ พ่องก็เฮียนธรรมะ ห้องเฮียน ละก๋านศึกษาอาชีพ และเลี้ยงชีวิตประจ๋ำวัน นักร้องฝึกกระทำงานไปสานก่อเก๊า หมู่ครูสั่งสอนหื้อละอ่อนศึกษา ป้อแม่สอนมานะหื้อทำนาปลูกข้าว ใผบ่ศึกษาวิชาแป๋งลูกเต้า เรื่องนี้ตึงเข้าใจ๋เอง ถือเป๋นเรื่องลามกสกปรกเหลือล้ำ ธรรมชาติสร้างหื้อเฮาทำเป๋นนะ ตั๋วแม่มีหูย้อนตั๋วปูมีเอ็นนะ ตั๋วกำตั๋วเว้นนะ มันตึงเว้นบ่ได้ ฉะนั้นแล้วกาหมู่ละอ่อนเกิดมานะ มันก็ย้อนคนใหญ่ นี่อันแลเนาะ อันแลนะ น้องเอ๋ย ว่าแต่ว่าอี่นี่มันเอ็นตังใดก็ เอ็นลูกจิ๊น อ๋อ เอ็นลูกจิ๊นเหรอ นึกว่าเอ็นโตนนี่ นายมอนจะสอนหยังนะ หื้ออ้ายมาตั้งเก๊า เฮาจะสอนเก๊าละรอบประวัติความหลัง ถ้าจะสอนลามกและสกปรกลุงรัง กั๋วปี้น้องมาฟังแล้วเปิ้นจะจ๋ำนำหน้า บ้านนี้เปิ้นสอน กานาย ต๋ามใจ๋พรชัยอ้ายเจ้าว่า มีอันแลเนาะ อันแลนะน้องเอ๋ย ไม่ว่าบอก ถ้ามันบ่ม่วน อ้ายก็โดนตี๋คนเดียว โอ้โห ไม่สอนต่อ แต่ก็ไม่สอนด้วยกัน ข่าวช่อง 11 ข่าวช่องเจ็ดสีละออกไอทีวี มีสปะสะเปด วัยรุ่นพกปืนจี้ข่มขืนทางเพศ มันก็เป๋นเพราะเหตุบ่กิเลสตัณหา นั่นแหละค่ะ บ้านเมืองกาเดียว บ่เมืองแต่ นี่เฮาสองคนนี่ออกข่าว ฆ่ากั๋นกะ บ่ฆ่า เตะกั๋นก๋างผา เน่อเจ้าละภาษา แม่ญิงหื้อนอนหงาย แบ่งป้อใจ๋ละเอาไว้ส่งสู่สัตว์โลก น้ำมะเร็งละมีแมงแม่แมงปู แบ่งหื้อเขาส่งสู่เอาไว้ขยายสืบพันธุ์นะ มนุษย์คนเฮา ตึงเฒ่าตึงหงอก ล้วนแต่ไหลออกมาจากปอกสวรรค์ ถ้าใจ๋บ่แข็ง ถ้าแม่ญิงบ่คัน โลกนี้จะลุงลังเป๋นคนปี้เดือดฮ้อน แน่นอนครับว่ามีตี้ลงเอาเว้ย แล้วจะจวนเอาตั๋วมาจา นางอ่อน นาคน้องก้อยแข็งแรงดัน ดันว่ะ แข็งแรงหน่อย มนุษย์คนเฮานะทุกวัยทุกเพศ มันตึงมีบ่ป๊นนะเรื่องกิเลสตัณหา กิเลสโลกีมีธรรมดา คนเฮาเกิดมานี่ตึงบ่ได้ เกิดมาลุกๆ จ๋นตุ๊กเต้าต๋าย มันจะตุ๊กเปื้อใผ เปื้อป้อใจ๋สักวัน เอาละ เอานั้นก่อน วันนี้แม่ครับ ก่อนตี้ละจะสลายจะยอมือนับละท่านตี้เคารพละคนฟังตังหลายละ บ่ว่าบ้านใก้ละบ่ว่าบ้านไก๋ ตึงญิงตึงจายมานั่งรอโซห้อง ไฟบ่ไหม้นานะบ่ได้หันหน้าอยู่ น้ำบ่ท่วมหัวบ่ได้หันหน้าจ่อน ขอสวัสดีละสายปี้สายน้องเปื้อนเดียวเสี่ยวปองซองเตื้อก็มาฟัง ยามบ่มีก๋านนะ ยามบ่มีงานนะ ตึงละบ่ได้ละมาปะใส่กั๋นนะ นับเป๋นหน้าบุญต่างหลัง ได้มาปะคนเมืองคำเจียวนาเจียว ตี้สมเปิงปอได้มาโซอู้กั๋น เอาใจ๋คนฟัง ตึงป้อเลี้ยงแม่เลี้ยง จิม อันละเนาะ ขอสวัสดีปี้น้องจาวบ้านนาจ้างซอบนหัน น้องเฮาจะยกมือสา เจิญเน่อเจ้าละเจิญตาก่อนนา เสียงซอล้านนา จ้างปี้จ้างน้อย จ๋ำต๋ามกฎ จดต๋ามกฎ ต๋ามกำสอนของผู้น้อยผู้ใหญ่ ประกาศป๊นหามาตึงเหนือตึงปอด ยกมือไหว้ มือ ไหว้ค่อยๆ นะครับ นี่นั่งเป๋นเผือกซ้ายเผือกขวา แม่สวัสดี สวัสดีกำก่อนละบ่เฒ่า มนต์ตี้เปิ้นได้ลองขอ วัฒนธรรมและเสียงปี่เสียงซอ เลือดเนื้อน้องไหลไปเหมือนนี้ มาปะปี้น้องเปิ้นยิ้มแย้มแจ่มใส บ้านเฮาดีใจ๋ หันตางใดก็ยิ้มแย้ม แล้วตั๋วอย่างวันนี้ ยิ้มแล้วเหรอ นี่นึกว่าเมาอยู่นี่ เล่น ขอสวัสดีละตุ๊กคนลุงคนเฒ่าละตี้เปิ้นมาเฝ้าละเจิงโซนนั่งธรรม วันนี้มาปะพรชัยแถมกำลังมาโซนในงานกั๋นในช่วงตอนบ่าย ขอปี้น้องอาจจะไปไหนอะไปจังละ ขอปี้น้องมาคนฟังก็จะไปเตื้อไปใก้ มาซอเอาใจ๋กั๋นในช่วงตอนบ่าย ขอจะไปฟังใก้ในจัง ขอสวัสดีละตึงปี้น้องตังหลาย ตึงญิงตึงจายละตึงหน้าตังหลัง ขอปี้น้องอาจจะไปฟังลำคาละจ้างปี้สี่สามกับจ้างโซกู้น้อย เสียงบ่ปอม่วน เสียงบ่ปอหวาน ขอปออดใจ๋ฟังจ้างโซจ้างจอย ก็บ่มีบุญละเฮาบ่ได้มาปะนะ ก็บ่มีทุนละจึงบ่ได้มาหัน บ้านเฮาบ่มีก๋านมีงาน ละเฮาบ่ฮู้จักกั๋น ละใผเป๋นปี้เป๋นน้อง ไฟบ่ไหม้นะ บ่ได้หันหน้าหมู่ น้ำบ่ท่วมหู บ่ได้หันหน้าจน บ่ได้หันสายปี้สายน้อง ยามเมื่อบ่มีก๋านมีงาน ก็บ่มีบุญนะตึงบ่ได้มาปะนะ ก็บ่มีทุนนะตึงบ่ได้มาหัน บ้านเฮาบ่มีก๋านมีงาน บ่ฮู้จักกั๋นนะปี้แก้วน้องแก้ว วันนี้ม่วนอกม่วนใจ๋ หันปี้น้องห่วงใยน้องเมือกนี้แล้ว เป๋นใจ๋นะครับ วันนี้เป๋นวันละตี้เฮาได้มาปะ ได้มาละสนุกละใส่แม่แก้วแก่นต๋า ผิวสลิดติดแล้วตึงมาลาเหมือนแมวกับป๋า หมากับหมูปุ๊ก จะเก็บเอาเดือนละมาเลื่อนซ่อนดาว และจะเอาน้ำมะนาวละไปแลกบักพูด มาชอตวยอ้ายจะไปแป๋งหน้าปูด อ้ายไม่จะจี๋ฮูสองปุ๊ก สองกำจ้า เอา 10 กำไว้ลูก นับเป๋นหน้าบุญละวาสนาจาติแนวละบ่กล้ากาดแก้วละได้มาปะใส่กั๋นนะ มันแม่ม่วนใจ๋ละตั๋วอ้ายแถมกำ มาซอตวยในตี้บ้านตี้นี่ มาตึงสมเปิงปอได้มาซอกู้กั๋น ซอกับผู้แก้วคนงามตวยกั๋นครั้งนี้ อันละเนาะ มาซอในงานละตวยกั๋นครั้งนี้ สายน้องสายปี้เปิ้นก็ตึงได้หัน วันนี้คนใจ๋ได้มาปะแก้วคำ แล้วมันจะเป๋นจาติไหน กับผู้ใหญ่ปี้น้องก็มันบอกว่าจะบ่สุมาอภัย ตึงหนุ่มตึงใจ๋ ตึงใจ๋ใหญ่พร้อม เอาใจ๋ศรัทธาปี้น้อง วันนี้ม่วนงานนะกั๋นนะ เมื่อวาสนาก็มาเถิงนี้แล้ว ตั๋วน้องคำแก้วเฮาก็ได้มาหา เทศน์ละบุญทางล้านนา เอาใจ๋ศิษย์สาวจาวบ้าน จ้างซอก็ใจ๋ซอดีๆ ซอเรื่องกล้วยเรื่องปี๋ไว้เมื่อรุ่นปู้นนั้น ก็แม่นก็บ่จัก ยิ้ม เลยเนาะ ถ้าคำแก้วซอดีแล้วก็จะมีรางวัล แล้วปี้น้องวงว่าจะเอ็นดูสงสารนะ เพราะว่าตั๋วเป๋นอาจ๋ารย์ซอคนงาม และจะขอติดต๋ามสักเล็กสักน้อย วันนี้เอาใจ๋ละปี้น้องแอ่วอ่าง วันนี้เปิ้นมาเอาใจ๋ เปิ้นน้อย เฮาว่าเป๋นเจ้าซอผู้น้อย เปื้อเปิ้นจะปันใบลอย คำเดียวหัวใจ๋แผนกฮับต้อน เอาใจ๋ปี้น้องแก้งมแก้เหงา มาละผมมาแล้วนะ แฟนจ๊าแฟนจ๋า จ้างซอหนุ่มสาว เสียงนี้แฟนคงจ๋ำได้ เสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงพรชัย เมืองเป้า เสียงพรชัย เมืองเป้า บัวนาบุญไหวและได้มาใหม่ ใค่หูใจ๋ละนาบุญนาป้อหันได้มาปะสาวจี นาบุญนาคำมาเกี่ยวไว้ใค่จะนักมากมีเหมือนนาบุญปี๋ได้มาปะใส่กุย กันวันนี้เฮาบ่ได้มาซอจ้างปี้จ้างซอลวดขอละหุย นาบุญเฮาได้มาจ้วยเป๋นนาบุญเก่าโตยมา แม่ซอวันนี้ขอสุมาเหียก่อน บ่ใจ้ตบหัวลูกนอน แล้วเดือดร้อนกำลังก่อนตี้เฮาจะซอขอสุมาคนฟัง ถ้ากำบอกงามหลุดออกปากจ้องจ้อง กั๋วมันบ่ถูกจิต กั๋วมันบ่ถูกใจ๋ ลวดขออภัยกับศรัทธาปี้น้อง สุมาก่อนเนาะ แต่ว่ากำซอละมันเป๋นกำหยาบคาย จะขอน้อมกราบละปี้น้องตังหลาย ละปี้น้องมาฟัง เปิ้นก็มาเรียงยา เอื้อตั๋วป้อใจ๋ละอ้ายขอซอบัดผูก ฮักปี้ละบ่นัก ฮักน้องละบ่หลาย ขอหื้อฮักพรชัยก็มอบเป๋นหลานเป๋นลูก สักเตื้อหลังมา มันเป๋นกำบ่ถูก ขออภัยหื้อลูก เตื้อเป๋นกำบ่ดี ว่ากำใดละถ้ามันเป๋นกำหยาบ จ้างซอจะขอกราบหื้อมันหมดใส่สี ละกำอู้กำจ๋าละกำใดมันบ่ดี ซอบนเวทีจะไปกดไปกิ้ว ฮักอ้ายละบ่นัก ฮักน้องละบ่หลาย ก็ขอหื้อฮักพรชัย เหียชะมอกสองนิ้ว สองนิ้ว สองนิ้วอี้เดียว อันละนะ ฮักพรชัยก็มอกเต้าสองนิ้ว ฮักคำแก้วหลายๆ วันนี้ปะญิงปะจาย วัดหนองก็มีก๋านดังอั้น ไหว้เจ้าอาวาสตังท่านพระครู ก็เชิดชูตี้เปิ้นจูจ้วยกั๋น จัดงานกู้กับบ้านเอากั๋นเป๋นกั๋นนะทุกคน ความสามัคคีนี้ก็คือยิ่งใหญ่ตกออกเหนือใต้ หวังจ้วยกั๋น วันนี้จัดก๋านจัดงาน วัดหนองเงือกเขตละปูนว่าอั้น จ้วยกั๋นตึงปี้ จ้วยกั๋นตึงน้อง เปื้อนเดี่ยวเสี่ยวป้องจ้วยกั๋นทั้งนั้น จริงแน่นอน ความสามัคคีและมีกับปี้กับน้อง เปิ้นก็ตึงบ่เดือดร้อน แล้วก็มีเวียกมีก๋านนะ ศรัทธาบ้านเฮาละเปิ้นสามัคคีธรรม เปิ้นเยียะอะหยังก็เป๋นดีอ้างดีอวด งานมีกับวัดละมีแถวโฮงตาน กับข้าวอาหารละเปิ้นก็จัดเป๋นหมวด ผู้ใดมาหาก็เป๋นดีอ้างดีอวด ว่าบ้านเฮามีความมีก็สามัคคี ตี้นึ่งเลย จัดก๋านจัดงานบ้านเฮามีความสามารถ หาความผิดพลาดน้อยเดียวก็บ่มี เปิ้นมีละความสามัคคี ก๋านงานเปิ้นมีก็ทำได้ถูกต้อง เมืองบ่ทันมาว่า อย่างเปิ้นไปมีงาน มีงานตังใดเปิ้นตึงบ่หื้อเดือดร้อน จริง อันละน้อง มีงานเมื่อใดละตึงบ่ได้เดือดร้อน ทำได้ถูกต้อง ความบกพร่องตึงบ่หัน ก๋านก็เป๋นก๋าน งานก็เป๋นงาน จ้างเยียะจ้างทำ แถวกู้อันปันอย่างมีความสามัคคี และก็ความกลมเกลียวเปรียบเทียมไปเหมือนเกี่ยวเจือกฟัน สมควรเป๋นแบบอย่างละใผก็อวดอ้างลือชา เป๋นตี้อ้างตี้อวดนะบ้านเฮาเนี่ย เจ้า ใจ้เหมือนบ้านตั๋ว เปิ้นจ้วยกั๋นทำและเปิ้นจ้วยกั๋นจัด ต้อนรับหัววัดได้สมแน่สมต๋า ตึงเฒ่าตึงหนุ่มเกาะกุ๋มลุ่มลา ใค่ไปใค่มาก็สมต๋าสมหน้า บ้านอ้ายพรชัยบ่ใจ้มีความสามัคคี งานศพเผาผีก็ตี๋กั๋นในป่าจ๊า เมืองแป๊วเมืองเอาเนาะ เลยเนาะ ตี้เขาไปตี๋ละกั๋นในป่าเหี้ยว มันบ่ใจ้บัดเดี่ยว มันตี๋มาหลายปี๋ สมัยเมื่อศพไอ้บุญมีคนฮ้าย มันก็มีคนดี มันก็นัก เป๋นหน้าป้อมึงเมาแล้วลุงลังละ ผู้ฮ้ายขันนั้น สลิดอย่างยักษ์ จิละอ่อน เอาละกุยเข้าปัด หมอกสอนผู้ฮ้ายยักษ์มาเบิด มีคนเฒ่า ลุงลังบ่ตั๋ว ก็มึงมันเมา เฮาตุ๊เจ้าเป๋นเสี่ยว เถียงกั๋นในป่าเหี้ยว ลู่เตียวผีต๋าย ผียังบ่ได้ เขาก็ลู่เอากั๋นวุ่นวาย เป๋นดีไอ้ปี้น้องเหนือใต้ ไอ้จิละอ่อนคือเอาละกุยขันนั้น แล้วก็ตี๋หัวมันก็ป้อแฮมีใจ๋ หน้าง่าวหน้าเซอะละปกติคนเฮาผักกูดคิงมันง่าว บ่กั๋วปากกั๋วกำ สมัยเมื่อก็หนุ่มเป๋นกำ ตั้งแต่เข้าวัดมาฟังธรรม เปิ้นก็ยังเดือนดังเดือนเพ็ญ เข้าพรรษาออกพรรษาก็ไปนอนวัดวา รักษาตุ๊เจ้า มาเดี่ยวจ๋ำศีลนะ เปิ้นตึงบ่กิ๋นเหล้าก็อยู่กับตุ๊เจ้าตึงวัน หัวมันเสียทรงมาเนี่ย โอ๊ย ง่วงลอยอะ เปิ้นถือศีลกิ๋นเจอยู่ในวาในวัด ค่ำมาปฏิบัติสวดมนต์กรรมฐาน สมัยหมอกก็นำมาเป๋นหนุ่มเป๋นกำ เจ๊าก็กิ๋นแก้ว แลงมาก็กิ๋นแก้ว ตั้งแต่ป้อข้าเจ้าเลิกกิ๋นเหล้ากิ๋นยานะ ป้อบ่ห้าแน่ แม่เมาแต่ป้อห้าแหมแล้ว กิ๋นเลยเนาะ ป้อก็ขี้เหล้า ป้อแฮก็ขี้เหล้า เรื่องของขี้เหล้า บัดถ้าเอามาเถียงกั๋นนะ ป้อเปิ้นเมื่อมีก๋านมีงานต้อนฮับครัวตานะ บ่เป๋นยะเป๋นอย่าง กิ๋นไว้บ่กิ๋นนะ บุญนะไว้บ่บุญนะ สูงไว้บ่สูงนะ ต่ำไว้บ่ต่ำ พ่อบ้านเปิ้นเป๋นจอมตึงบ้าน ใผมาหันแหมก็มาเป๋นตี้อวดตี้นัก เป๋นกรรมก๋าน บ่เป๋นฝักเป๋นใฝ่ กั๋นใหญ่ตานใหญ่ แล้วเปิ้นเอากั๋นเป๋นกั๋นนะ กลุ่มแม่บ้านนะ เปิ้นจัดก๋านจัดงาน สมัครสมา แล้วตุ๊ปี้แก้วน้องแก้ว วัดบ้านเมืองบ่ใจ้สามัคคี ทำคณะก็แป๋งวิหาร 20 ปี๋ยังบ่แล้ว ไปว่าไปเลย 20 ปี๋ยังบ่แล้ว ยังว่าแป๋งวิหาร 20 ปี๋ยังบ่แล้ว คือยังบ่ไปแอ่วหื้อพ่อหันกับแม่ สมัยนั้นตุ๊ได้แลสิกขา เลยบ่มีใผมาเป๋นเจ้าอาวาส แถมอย่างนึ่งศรัทธาก็บ่หลาย ก็เล็กเอาปูนนะหินนะทรายอันใดมันก็ขาด บ่าเดี่ยวป้อข้าได้บวชเป๋นเจ้าอาวาส สะอาดตึงวิหารนะสร้างละ ก็ป้อข้าเจ้าไปบวชอยู่ในวัดมา เป๋นเจ้าสำนักได้หลายวาสา บ่าเดี่ยวได้สร้างตึงวิหารศาลา ก็มีศรัทธาก็ไหลมาอ้วมอ้อม วัดเมืองเป้ามันยังบ่มีก๋ำแปง เอาแต๊กระแสงแล้วเอามาแตนแวดล้อม อย่ามาดูถูกเมืองเป้า ก็เมืองเป้าล่อนล่อน จะล้อมก๋ำแปงก็บ่ล้อมก๋ำแปง มึงบ่ทันมาดูแควนละบ้านแฮงเนี่ยยังอะ แต่ก่อนป้อมึงเป๋นปู่อาจ๋ารย์ เป๋นได้ 3 วัน ลูกจะเป๋นตุ๊เจ้าว่า ซ้ำบ่มีศรัทธา เจ้าบ้านตึงแล้วจะเล่าไปเป๋นเจ้าอาวาส เจ้าต๋นเก่าน่ะไปลักพระเจ้าแล้วเปิ้นไปจ๋ำนำ ว่าไปเลยนะ เรื่องแต๊ ยังข้าวสารแป้ง ป้อมึงไปบวชเป๋นตุ๊อีกกำกึ๊ดลุ เปิ้นยังเล่ากั๋น แย้วว่าไหว้พระในวิหาร เอาก้นไปขะนังใส่ป้ออาจ๋ารย์อย่างอี้ ป้ออาจ๋ารย์อดปอ บ่ไหว เอาละกุยปักไปป้อมึงครั้งนั้น อ๋อเหรอ จิน อันละ กำบ่มี อ้ายไปเอามาเล่า เอามอบพระเจ้าจะไปฮับมันยังนะ ป้อข้าเจ้านี่เป๋นเศรษฐีเงินปันใบร้อยใบ ปันมีเป๋นหมื่นกระสอบ วันนี้ลูกสาวมันมาซ้อกลาง ถ้ามาเถิงใค่บ่ถามราคาก็ตึงจะบอก เหรียญ 5 เหรียญ 10 แล้วมีเป๋น 10 กระสอบ แล้วก็หื้อคิงไปรอเซาเฮือน เออ ขโมยเถอะ คนรวยนะเนี่ย นี่มาซอยอย่างวะเนี่ย เหรียญ 5 เหรียญ 10 นี่มีเป๋น 10 กระสอบ เต็มกระสอบ เอาไปถอกใส่เสาเวียนนะ ใบ 500 ใบ ปานามาทับเป๋นค่าเฮือน ใบ 100 ใบ 20 ใส่กระสอบหนุนแรงยกยิ่งนัก นี่เปิ้นก็โทรมายืม ไปยืมก็มายืมนะ ไปแหม 90 เหรียญ เอ้า หลายจังตี้อัน แหม 90 ล้าน คำแก้วเหย ถ้ามึงมีเงินเป๋นล้านแล้วมึงมาซอฮับจ้างแล้วได้ปอยเนี่ยยังวะ มึงออกบ้านมาซอเนยตึงวัน เอาก้นหูผามหีบอจนดังนะ มึงมาถ้าอยู่บ้านอยู่จองนับเงินนับทองเป๋น 10 ล้าน 20 ล้าน มึงมาซอจนหีบอด้านห้า ยังมาฮักหอนหื้อมึงร่ำมึงรวย ซอหยาบคายมาก ได้ล่ะ รวยได้อะ บัดถ้ามาอวดว่ามีเงินเป๋นล้าน น้องมึงอยู่บ้านแต่งตั๋วอย่างผีโปยอะ อยู่บ้านได้ก้าโปย โปย น้ำโปย เออ เออ อยู่บ้านได้ก้าโปยน้ำโปย หาว่ามาอวดรวยละหื้อปี้น้องจาวบ้านนะ ยามแม่มาซ้อนอี่ฮวกตี้นา ไปผ่อตี้ว่างขาเป๋นเศร้าๆ มันๆ ใจ๋ก็บ่ดีก้อย จริง เป๋นเศร้าๆ มันๆ ตี้น้องคำแก้วนะเจ้ามาซอวันนี้ ก็มาซอตี้นี่ก็เปื้อเอากุศล อย่างเจ้ามาซอแก้บนนะ บ่ใจ้มาเอาเงินกับเจ้าภาพสักบาท ตี้น้องคำแก้วนะเจ้าเป๋นจ้างซอ ก็มาต๋ามกำขอของต้านเจ้าอาวาส มาซอวันนี้บ่เอาเงินสักบาท ซอเจ้าอาวาสบ่ได้ เอาบาท สาธุเลย ฟรีอะ มาซอฟรี ก่อนจะลงเฮือนมาฝากแหม 30 ล้านบาท ใจ้มาฮับจ้างเจ้ามาโดยน้ำใจ๋ ต้านเจ้าอาวาสต้านโทรศัพท์ไป ไปขออี่นายนะข้าเจ้าแถวบ้าน แหมอย่างนึ่งนะเจ้ามาซอแก้บนนะ บ่ใจ้มาเอาเงินสักบาทแบบนั้น โอเค อุ๊ย ม่วนใจ๋หน่อย อิ่ม อันเลยเนาะ มาซอวันนี้บ่เอาเงินสักบาท ขอบคุณมาก มากจ๋นสุดแขนสุดขา อาม่าผู้รักศรัทธา วันนี้เปิ้นจ้างมาเป๋นหลายปันบาท สตางค์มีนี่เป๋นหมื่นปาย คนเดียวบ่ได้ ตึงม่วนใจ๋มากมาก เมื่อแลงหาจะจดแผวเล่าแผวละ สตางค์เป๋นหลายบาท หาจะฝากคนเดียว ก่อนมึงสักบาทอะ ดีใจ๋เอ้ย ว่าดีใจ๋จัง หลายหมื่นหลายปันละหาลันคนเดียว มึงจะซัดเล่าเอาจ๋นต๋าเขียว ละสตางค์คนเดียวละมันเป๋นดีใจ๋ขึ้นมา มึงหาก็ตึงบ่ปัน จ้างปี้หาก็ตึงบ่ปัน หาตึงบ่ปัน หาจะลันคนเดียวหมดลึง โอ้ จ้างปี้ เดี๋ยว เดี๋ยว เออ มาแต่สู อยู่อีหยังอะ ก็มึงว่ามึงบ่เอาอีหยัง ซื้อเมือ เอาซื้อนาฬิกา นาฬิกอยนะ เอาเมือเหีย เดี๋ยว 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 อี่คำแก้วมึงฟั่งลงไปเตี้ย เอ๊ะ มึงเจรจากั๋นหาก่อน จ้างปี้นี่ปล่อยมันก่อน ก็ตะกี้ว่าใด โอ้ ก็มึงว่ามึงบ่เอาสักบาทอีหยัง มึงมาซอแก้บนบ่ดอกบ่ได้อีหยัง ฮะ ฮะ อะหยัง ก็ได้คนเดียวก็ซอคนเดียวก่ะ เปิ้นเฮ็ดหยัง ก็มึงว่ามึงบ่เอาอีหยัง เนี่ย ถามอี่ป้ออี่แม่นี่ แต๊ก่ออี่แม่มันอู้แต๊ก่อตะกี้อะ ปิ้นปี่เป่าปี่ของมันเหีย ซอสตริงซอเทปไป ยูทูบยูก๋อยก็เปิดไปเหีย ซอคนเดียวก่ะไอ้อะ ก็สูว่าสูบ่เอา ก็คำแก้วบ่เอา แต่จ้างปี้หมู่นี่มันจะเอาอะ บ่เอ็นดูปี้ก้อยก่ะ อ่ะ อี่ แสดงว่าตั๋วบ่เอาเนาะ อันอ้ายก็จะไป ปั๋นหื้อจ้างปี้เหียน้อย ปั๋นหื้อจ้างปี้เหียน้อยก้า ก็มาเอานะ ปี้ก้อยเลี้ยงเมียมันน่ะ ลูกก็น้อยอะ ผัวก็น้อยอะ ฮะ ฮะ มันมีผัวน้อยเหรอ เออ มึงนึกว่าไปเลยจ้างปี้บ่เป๋นป้อแจมไปมีผัวน้อยอย่างไร มันไปเป๋นเมียเปิ้นมาได้ อ้อ มันน่ะเป๋นเมียเปิ้น โอ้